안녕하세요. 발품의 여왕 김미영 팀장입니다. 오늘 영상으로 소개해드릴 아파트는요, 준공이 이미 완료가 되어 입주 중에 있는 수도권 경기도에 위치한 신축 아파트이고요. 10년간 새 아파트에서 이사 걱정 없이 주변 시세 대비 저렴한 임대보증금으로 거주할 수 있는 민간임대 아파트로 허그 주택도시보증공사 100% 보증을 통해 안심거주가 가능하며 최대 90%까지 대출까지 가능해 2,300만원만 준비하시면 즉시 입주도 가능한 안성공도 센트럴카운티 아파트를 소개해드리도록 하겠습니다. 그리고 해당 아파트는 현재 시스템 에어컨 3대와 함께 하이브리드 쿡탑, 주방 엔지니어드 스톤, 음식물 탈수기, 붙박이장, 발코니 확장 등을 무상으로 제공하고 있어 입주 시 이사 비용에 대한 부담도 없는 신축 임대 아파트 상품이며 추가로 계약 시에 매우 특별한 혜택을 또 함께 드리고 있습니다. 지금부터 영상으로 안내해드릴 안성공도 센트럴카운티 아파트는요, 경기도 안성시 공도읍 용두리 522-1번지에 위치하여 지하 1층에서 지상 25층 높이 규모 7개 동 총 533세대로 구성이 되어 있고요. 크기로는 전용 면적 7884제곱미터, 이렇게 두가지크기와 3가지 타입으로 설계가 되어 있습니다. 이 해당 아파트 단지 내에는 단지 내 상가를 비롯해서 잔디광장과 각종 테마정원, 그리고 어린이 놀이터, 주민운동시설, 어린이집, 경로당, 도서관, 피트니스 센터, 키즈스테이션 등이 마련되어 있으며, 그리고 해당 아파트 단지 바로 앞으로는 약 2,400여 평 규모의 공원이 조성되어 있어 탁 트인 파크뷰와 함께 쾌적한 주거 환경이 조성되어 있습니다. 지금 영상으로 보고 계신 이 해당 아파트는 아파트 단지 바로 옆으로 용머리초등학교가 위치한 초품화 단지이며, 이 용머리초등학교 내에는 또 병설유치원이 있어 우리 어린 자녀들의 안심 통학교육 환경이 마련되어 있고, 단지 가까이에는 또 중학교와 고등학교가 있는 학세권 환경이 조성되어 있습니다. 그리고 차량 10분 이내 거리에 위치하고 있는 안성 스타필드를 비롯해서 안성팜랜드, 이마트트레이더스, 서안성체육센터와 병원, 그리고 카페 등의 다양한 생활 인프라가 형성되어 있고, 평택과 안성 두 지역 내 풍부한 생활 인프라를 모두 가까이에서 공유할 수 있는 지리적인 장점을 갖고 있습니다. 그리고 해당 아파트는 38번 국도와 경부고속도로 안성IC가 매우 가깝게 위치하고 있어 타 지역으로의 이동이 매우 편리하고, 제2중부고속도로와 평택부발선 등의 개발이 예정되어 있어 미래의 투자 가치 또한 높아지고 있습니다. 안성공도 센트럴카운티 아파트는 첨단 시스템 반도체 메가 클러스터 360조 원 투자 규모 삼성반도체 용인 예정지와 6,750억 원 투자 규모 안성 소부장 산업단지 예정지와도 매우 가깝게 위치하고 있어 일자리가 매우 풍부하고 출퇴근이 편리한, 그리고 그에 따른 높은 프리미엄을 기대할 수가 있는 직주 근접 수혜 지역입니다. 기타 그 밖에 더 자세한 내용들은 영상 바로 아래에 있는 더보기란을 살펴봐 주시고요. 모델하우스 방문 및 분양가 문의는 영상 오른쪽 상단의 전화번호로 문의해 주시면 감사하겠습니다. 그럼 내부 영상 바로 이어가도록 하겠습니다. 영상 끝까지 시청 부탁드리며 오늘도 행복한 하루 보내세요.